꿈 꿈 꿈은 비싸다 부모 없는 애한테는 더 비싸진다 내 꿈 평범하게 살다가 평범하게 죽기 이건 뭐 벌점도 없고 투메이너도 아니고 뭔 단서가 없으니 뭐하는 놈인지 파악할 수가 있나 누가 내가? 사고도 평소에 부지런히 조금씩 쳐 둬야 돼 그럼 나중에 몰아서 큰 사고 친다? 너 알바 못 써? 그냥 써? 뭔 알바? 그냥 이것저것 그거 할만함? 글쎄 왜? 어떻게 살아있냐 너? 아니 살려면 돈 들잖아 너 원하는게 뭔데 도대체 같이 좀 하자 뭘 니가 하는 알바 니 하는 일 나도 좀 껴달라 나도 좀 벌게 그래 야 귀신 씨나라 까먹는 소리 좀 제발 그만하고 근데 넌 너 때문에 그러냐 돈 때문이지 뭐 뭐 때문이야 그니까 왜 돈이 와지 니가 나보고 어떡하라고 나보고 너희 집어 엄청 부자하냐 내가 뭐가 이득인데 지금 너 때문에 싹 다 망한 거 안 보여? 뭔 소리인지 모르지 전화기 좀 전화기 전화기 나야 모르지 그런 짠한 디테일은 우리 집 존나 잘 사니까 야 야 변환하냐 뒤에서 그렇게 말만 하면 내가 막말로 우리가 싹 다 경찰들한테 잡혀가네 넌 위험할 거 없대 그지? 내가 해결하면 되지 우리 안 들켜 we love by we love by we love by